বলো, কি তোমার রূপের দৌলত। ইয়াল্লা, ইয়াল্লা। দোহাই লাগে মুখটি তোমার, একটু আঁচলে ঢাকো, আমি জান হারাবো, মরে যাবো, বাঁচাতে পারবে না কেউ। ও আমি জান হারাবো, মরে যাবো, বাঁচাতে পারবে না কেউ। ইয়াল্লা, ইয়াল্লা। ইতা কিতা লাগাইছো বা? আমার তো যে শরম করের বা। দে দে, শরম করতে কিতা? তোর মেদ না কমবো। দে সুন্দর, ওয়াহ! দে সুন্দর মাইজির লাখান লাগিছে। দূর রে বা, এমনেও বালা লাগে না। বালা লাগে না, তুমি আরো মাইজি টেট্টনে খান শাড়ি পেঁচাই দিছো। আবার আমি গান গাই। পড়ে না চোখের পলক। এই, কিছু ইনো তুমরা কিতা লাগাইছো? আর তুমরার বাপ কই? বাবা নি, বাবা আমি জানি না। ও, এই, এই, এই। ও ভাই, ও ভাই, বেটি সাব দাঁত কই, বেটি সাব দাঁত কই, দেখরায়? বেটি সাব দাঁত কই, ও বেটি সাব দাঁত কই, ও ভাই সাব, হারাও বা, তুমার লগে দরকার আছে। আমার লগে দরকার? ও। কিতা দরকার দিবো? দরকার কইছিলাম ভাই সাব, ওই যে উত্তরর টুমা খান। ও আমার অংশ খান তো চাইছিলাম বেচি লইতাম। ও আল্লাহ, ই টুমা তো রে ভাই বেচমু কিলাবি? ইখান তো মনে করিলা বাবায় আমরা দুইজনরেউ দিয়া গেছইন, তোর নামে আর আমার নামে। কইছইন ইখান যদি বেচিলাইতে নানি, মনে করিলা উত্তর বাড়িত সুযোগ পাইলিবা। ইখানো দুইজনে ঘর বানাইতাম, আল্লায় যদি কুনুদিন তৌফিক দেয়। আমার টেকার খুব বেশি দরকার রে বা ভাই। ও চাইছিলাম আমার বাগর খান তো আমি বেচি লইতাম। ও ছোট ভাই, এমন কিতা দরকার পড়লো কও চাইন, জাগাখান বেচি লইতায় কইরায়? ও আমার ফুয়া মনাইর বিদেশো রই গেছে, ও 2 লাখ টেকা শর্ট মারিছে, ও টেকার দরকার, এর লাগি চাইছিলাম বেচি লইতাম। কিতা কইলা? সেবে সেবে ফুয়ার বিদেশো রওয়াইলিছু, আর অখন জাগা বেচি লিতায় নানি? জাগা উগা বেচা যাইতো না, জাগা উগা বেচা যাইতো না। ইখান বাবায় তোরে আর আমারে দিয়া গেছইন, কইছইন ইখানটা বেচতাম না। বেচতে বেচতে ও একজন রইছে, অখন তুমার টুকরা বেচি লিলে অইবো নি? ইনো বানাইলে ঘর দুইজনে একলগে বানাইমু। আমার দুইও বাইচ্চার চিন্তার নামে নাই, তুমি তুমার ফুয়ার বিদেশর করিলায়, সব মতলবি মানা। কিতা রে বা সে মতলবি করলাম? আমার টেকার দরকার, আমার ফুয়ার এক ব্যবস্থা অই গেছে। এর লাগি বেচা লাগে। ইগু তুমার ফুয়া, ইগুন তুমার ভাতিজাইন নানি? ইগু তুমার ফুয়া, ইগুন তুমার ভাতিজাইন নানি? তুমি তুমার ফুয়ার সব মতলবি মানা কইয়া বিচা হওয়াই নিলায়। আল্লাহ মাবুদ, অইছে রে গো, তুমি আর মাতিও না। তানগু গেলে তো তুমারগুরে ব্যবস্থা করবা নে ভালা লাগে। কিতা আর ব্যবস্থা গো মাই? ইতা বেদনা লইয়া বিমানে আসমানো উঠিয়া কাম করা সম্ভব অইতো নায় গো মাই। হায় রে বেদনা। বেদনা করে বেদনা কুনানো। কিল্লাগি কই বড় অইয়া লই সিধা অইবা। বিমানে আসমানে উঠে কাম করতে কিনি? বিমানে আসমানে দি গিয়া নিচে লামবে। লামিয়া গিয়া বিদেশ গিয়া তুই কাম করবি। এর লাগি কইছি বড় অইয়া লই সিধা অইবই। ও বুরুজা, আসলে বুরুজা না, তুমি বড় অইয়া লই আড়ুয়া অইবা। তুমি তুমার ফুয়া ইগু বড়, আন্ডার বড়। তানরে পাঠাইলে তুমি বিদেশ, আন্ডার কথা চিন্তা করি না। বাবারে, আখতা ধরিয়া কই অইবো কি না, ও খাড়া করিয়া দেখা যায় বিদেশো রই গেছে। অই গেছে যখন, অখন টেকা পয়সার দরকার নাই নি। ও তুমার বাপরে কইরাম রে বাবা, ও জাগাখানতা বেচিয়া টেকা 2 লাখ বার করি লিলে তারে বিদেশ পাঠাই দিলাম নে। অয়, অয়, তেরা আল্লার হাওলা, যাউগি ফুয়াগু। জাগাখান দিলাও বেচারারে, বেচি লাউক্কা। কিতা বেচি লিতাবে? দূর চুট্টির ঘরর চুট্টি, তুই মাতস কিতার লাগি? হে মুনাফিক, হে সব মতলবি, হে কইল না তার ফুয়ার বিচা হওয়াইল কেমনে থাকি কেমনে। আর ও এক টুকরাও রইছে জাগা। বাবায় দিয়া গেছইন ইখান বেচলে ও বাড়িত লসর বাইলিব। বাদিয়ার ইবায় লামতে দিত নায় গিয়া। কিতা বেচতো জাগা উগা বেচতাম না রে, জাগা উগা বেচতাম না, কিতা বেচি লিতায় জাগা? যাও, ফুয়ারে তো তার লাগান পাঠাও গিয়া। অইছে রে বা ভাই, অত বেশি মাতার দরকার নাই। তুমার অংশ কইয়ার না তো, আমার অংশ যেখানতা পাই অখানতা আমারে দিলাইতায়, আমি বেচি আমার ফুয়াগুতারে বিদেশ পাঠাইতাম। তুমার অংশ আর আমার অংশ ইতা দেখাইও না রে বু। ও বেচতে বেচতে এখানউ রইছে, অখান বেউস অই গেছে, অখান বেচিলিতে ফুয়া বিদেশ পাঠাইতে। ফুয়া বিদেশ পাঠাইতে তুই আমার ফুয়াইন্তর গালা একবার চিন্তা করলে না, আমার ফুয়াইন্তর খান একবার চিন্তা করলে না, তোর ফুয়ারে পাঠাই দিলে। ইখান বেচা যাইতো নায়, ইখান বাবায় দিয়া গেছইন কইছইন দুইও ভাই থাকতো। ও বাবা, আন্ডে দুই ভাই কার ফুয়া? তাইন আন্ডার চিন্তা করতা কেনে? তাইন তাইনর ফুয়ার চিন্তা করবা, তুমি আন্ডে দুইও ভাইর চিন্তা করবা। দূর বেবা, তোর বেবা, তোর বাপ তো নিমরম নায় বে। তোর বাপে কুনুদিন নানি তুমরা দুইগুর চিন্তা করতো না, করলে তিনগুর চিন্তা করছি, তিনগুর চিন্তা করছি। হে সব মতলবি, হে চুতিয়া, তার ফুয়া সব মতলবি বানা করিয়া বিচা হওয়াইছে, তুমরা চিন্তা করলো না, তুমরা জানো না, তুমরা জানো। অইছে রে বা সোনা ভাই, আমার আর বেচা লাগতো না, টেকাও দেওয়া লাগতো না। যা, যা, বেচা লাগতো না। আমি কুনু ব্যবস্থা করতে ইখান বেচা যাইতো না, ইখান বেচা যাইতো না, হরি যাও আমার আড্ডা থাকি। ইখান বেচা যাইতো না। ওরে ভাই, দেখো কি বাজান রে দিও বাজান। ও ভাই, ঘরে যাও, ঘরে যাও, ঘরে যাও, ঘরে যাও। তোমার বাপ দেখালা ভিতরে যাও, ভাই, মুড়ি দিস। জামাইবু বিদেশ যাইবা, আমার একজন যাইতা না। আর তুমার ঘুরে যদি জাগা বেচিয়া জামাইবু রেজিস্টারি দিতাম না কইয়া তোর নামে। দরকার অয় হাউস আমার নামে করবো। মতলবি ঘরর মতলবি, মতলবি ঘরর মতলবি, মতলবি। তুমি হুট করি সিদ্ধান্ত নিলায় কি? এখন যদি তুমি যাওগি তে তুমারে থইয়া আমি একলা থাকমু কিলা? থাকতে তুই আরো তো মানষর বউ থাকরা। বর্তমান যে অবস্থা দেশো, সব তার দাম। হ্যাঁ? এক আটি উড়ির দাম কত? 150-200 টেকা। তরি তরকারির দাম আগুন, বাজার হাটো গেলে আগুন, 2000-3000 টেকা বাজারর ব্যাগ অর্ধেক ভরে। বিদেশ বাড়ি যাইতেই। এর লাগি ওলান যাইতায় কিনি হুট করি সিদ্ধান্ত লইয়া, আমি একলা গুলি, আব্বারে লইয়া আমি থাকমু কিলান? তুমি জানো তো তুমার চাচার খাইছলত। দুই দিন বাদে তো বতাই বতাই অইব। বতাই বতাই লইয়া থাকতে পারবা। ও বেটা, তুই অনো নি? কিতা আব্বা? আইও, তোরে লইয়া যাইতাম অইবো এখানো টেকার লাগি। বউ তে, বউ, কিতা অইছে? বইয়া লাভ অইতো না রে বাবা। তোর চাচার লগে মাতিছিলাম, অউ জাগা অখান বেচি লইতাম। তাইন কুনু বেচার লাইন হুন দিরা না। আয় রে পুত আমার লগে। দেখি মেম্বারর লগে মাতিছিলাম, দেখি মেম্বারে টেকা পয়সার কুনু লাইন দেয় নি। দে তো তোরে বাবা, অউ 2 লাখ টেকা বাকি রইছে, অগুন দিয়া তোরে পাঠাইতাম। আব্বা, আমি অখানো বইয়া সবতা হুনরাম। তুমি কিতা মাতরায় না মাতরায় চাচার লগে, আর চাচায় কিতা মাতরা। আমি একটা জিনিস বুঝি না আব্বা, আমরা তো চাচারে হিংসাই না, আফজলরে হিংসাই না, অউ বেদনারে হিংসাই না। তাইলে তাইন কেনে অত জ্বলিয়া পুড়িয়া মরইন, অত কেনে হিংসাইন, হ্যাঁ? আমিও তো বুঝি না। বিয়া অইয়া আইছি পর তনে তো দেখরাম চাচার অউ খাইছলত। চাচার মাঝে অত হিংসুটটা মনোভাব বেশি না। যার তার হিংসা গো মাই, যার তারে খাইবো। আমি তো আর হিংসা কররাম না। আব্বা, আমি যা বুঝার বুঝিলিছি। আমার যে বিদেশো রই গেছে, অতার লাগি চাচা হিংসাইরা। আমার চাচার তো আল্লায় দিলে দুইটা ফুয়া দিছে, কিন্তু দেখো একটা বার চিন্তা করি আব্বা, দুইটা কিন্তু আমার ভাই প্রতিবন্ধী। এগুর তো আল্লার 12 মাস বেমার। ইগিয়ে দুনিয়ার অউ গালাও বুঝে না, হউ গালাও বুঝে না, দুনিয়ার কুনু তাল বুঝে না। একমাত্র আমার চাচার হিংসার লাগি আইজকে আমার দুইটা ভাই ইলা। কিন্তু আমার চাচা যদি হিংসাইতা না, তাইলে তান দিন বালা গেলো অনে। ইতা আর কিতা কইতাম রে বাবা তোরে। তোর চাচায় আমারে ছোট মানতনও দেখতা পারে না। বাপে একবার বিস্কুট যদি আমার লাগি আনইন, তে অখান লইয়া খেট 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 করতো বেটায়, আলাতুল। আমি কুনতাও মাততাম না, না মাতিয়া বইতাম। আচ্ছা, ইতা ফালা রে বা, আমার লগে আয়, এখানো টেকার লাগি যাইতাম অইবো, আয়। আমি আইলাম। আচ্ছা, আব্বা, যাও, আইয়া। আয়, সকালে। আইয়া তো যাইমু আর আইমু, যাইমু আর আইমু। ভালা লাগে না। যাইমু আর আইমু তো। আইসা বাড়িতে না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম চাচা, ভালা আছইন নি? ওয়ালাইকুম আসসালাম। মনাই কিতা রে, হুনলাম তোর গুলে ভিসা অই গেছে। জি ভাই। ওই হুনছি, আমারে সুজনে কইছে। বালা, বালা। যাও রে ভাই, বুঝছো নি? দেশো থাকিয়া কুন্তা করতায় পারতায় না। যাও বিদেশ গিয়া দেখো কিচ্ছু করতায় পারো নি। ওই মেম্বার, দোয়া করিও। আমি যাইতাম আছলাম আরো তুমার গেছে, পাইলাম রাস্তাত। আমার গেছে যাইতা আছলা? কেনে অলিচ্ছা, কুনু দরকার নি? আমার ভাইয়ে টেকা মিলাইবার দের না রে বা। থুড়া জাগা আছিল, কইছলাম অখানতা বেচিলাই। বুঝছো না, বেচবারও দের না। অউ তুমার গেছে আইছলাম 2 লাখ টেকার লাগি। কেনে বা? মন্তাজ চাচা তুমার টেকা মিলাইবার দিতা না, এর মানে কিতা? ভাইয়ে লাগাইলিছে হিংসা হিংসি। আমার এক জোড়া জাগা আছিল, ভাইরে কইছলাম, অউ জাগাখান তো আমি বেচিলাই, অউ বেচবার দের না। অউ থাকলে মেম্বার সাব 2 লাখ টেকা দেইন না কেনে আমারে? ফাহাদ ভাই, দেও না কেনে রে বা? তুমার টেকা নানি, মরতো না, আমি গিয়া ই দেশো রুজি করি তুমারে দিলাইমু। আর আমার চাচা এখন যে হিংসা হিংসি কররা, আমি যদি মাতাত লাগি, তুমি তানু গিয়া আমারে উঠিয়া কইবা, "এ মনাই, তুই তো তোর চাচার লগে ইটা ঠিক করছস না, ইলা বিয়াদবি করলে কেনে?" না, না, ই বেয়াদবি করার দরকার নাই, নাইলে তো তুমি দুষী অইযিবায়। তো কইরায় 2 লাখ টেকা, এখন অত টেকা তো আমার গেছে নাই বা, কিলা কিতা করতাম? মেম্বার, একটু কষ্ট করি ম্যানেজ করি দিলাও না কেনে, আমি ইনো গিয়া আনি রুজি করি করি দিলাইমু। কইরে কথা বেটা, মন্দ নায়, বুঝছস নি, আমারেও ঠেকাইলিলে। আচ্ছা, তো বা চাচা, বিকালে যাইও গি আমার বাড়িত, ব্যবস্থা করি দিমুনে। আচ্ছা, আচ্ছা, তে যাও খুশি তুমি। অইলাম মেম্বার। তে যাই গি? আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আইও, আইও। যে টেনশন আছলাম, যাই হোক, আইও। মাছটা গেল কই রে ভাই? ভাই ভাইর লগে অত হিংসা, হে? মন্তাজ চাচা তো ইলা মানুষ অইবার কথা নায়, বা। ইতা মেম্বার টেম্বার করি আমি চিনি না, গাড়ির সামনে ভাই, আমি চাক্কু বডিং করে দিই। এ মতই। ওবা, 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 ওবা। দেইছে। কিতা মাতস? কিতা মাতস? হুনলাম যেমন আমারে তুলিয়া কিতা কইরে। তুমারে কুন্তা কইলাম নি বা মেম্বার? আমি আমার মাইত্তা যাইয়ার, তুমি কিতা লাগি কান পাতো, কও চাই আমারে? এই, কারে চাক্কু ভরতে আর কারে কিতা করতে? হুশ ঠিক আছে নি তোর? ইতা কিতা মাতস? মাথা দেয় আমার কাম করে না। হুনিলিছো তুমি নেই নি? তে বালা করি কই আমি। যারে সামনে পাই, মার্ডার করিলিমু তারে কইলাম। ও বাবা রে বাবা, হে? ই কারে মার্ডার করতে বে? অত পাওয়ার বাড়ছে নি তোর? কুন কারণে মার্ডার করতে? মাথায় কাম করে না আমার। যারে সামনে পাইমু, তার পেটর ভিতরে চাক্কু রাখিলিমু। হে? মাথায় কাম করের না, চাক্কু পেটো থইতে। এই, কারণ কিতা? কারণ বুঝছইন না নি? গাঞ্জা খাইতাম পারাম না। এরকম তো টেকা খুজলেও দেয় না। ও কই জানে না, আমরা ভাই চাক্কু ভরি দিমু তার পেটে দি। দূর নাফাকর নাফাক। ও হুনছাইন মাত, গাঞ্জার টেকা পার না, ও কারণে মানুষ মার্ডার করিলতো। এই, তুই চাক্কু রাখস কানো? চাক্কু আমার লগে আছে লুকাইল। হুনো মেম্বার, বেশি মাতিও না, পরে তোমার ক্ষতি অইযিবো। বালায় বালায় যাওগি কইলাম। দেখরায় নি, আমার ক্ষতি করিলতো, এই, নাম আমার ফাহাদ মেম্বার, গেছে না এখনো বডির টেম্পার, তোর লগে চাক্কু নাই নি? কই দেখি চাই, দেখি চাক্কু কই, দেখি, কই চাক্কু কই? দূর বা। চাক্কু কই? না, চাক্কু কই? চাক্কু নাই। চাক্কু কই? চাক্কু নাই রে বা। চাক্কু কই দেখা বা? ওই দেখো বেল্ট বা, বেল্ট, বেল্ট। কইলে না তোর লগে চাক্কু? দূর বা। দেখরায় নি। লগে চাক্কু নাই কয় আমার ক্ষতি করিলতো, হ্যাঁ? পাইলেই তোরে তোর গাঞ্জা খাওয়া বার করমু। বসির বাচ্চারে মারতে মারতে আমার লাঠিটা নষ্ট করি ফেলে। বেবাটর ঘরর বেবাট। বেবাটর ঘরর বেবাটরে মারতে মারতে লাঠিটা নষ্ট করি ফেলে। পেটলে করে ফেলছিল, আমার কম্বলের অবস্থা না। বাহ, বেটা। বেবাটর বাচ্চা। বিদায় লো। ভাই, দিয়ে রাখি। ও ভাই, দি। ও চাচি রে বো। ও চাচি। ইয়ার রে বো। যাও রে, দোয়া, দোয়া আছে, যাও। ইয়া আল্লাহ, তুমি যাইরায় কেনে বাবা? ও গো ভাই, ইয়ার কি? ও আফজল। ভাই। ইয়ার কি ভাই রে? বন্ধ কর, শোনা যাচ্ছে না। বন্ধ কর, শোনা যাচ্ছে না। ইয়ার কি রে ভাই? দোয়া করিস ভাই লাগি। কতটা কইছি। বন্ধ কর, শোনা যাচ্ছে না। ভাই, শুনে যাই। আচ্ছা, তুমি যাও, আল্লাহ। ভাই, যাও, ভাই, যাও, আপনার লগে। না রে বো, না রে বো। আমার কাম, আমার কাম করে যাও। ও চাচি। আহ? লগে গাড়ি আছে ভাই, এয়ারপোর্ট না, না রে বাবা, আমার কাম আছে রে বাবা। এ ভাই, আমি তোমার ব্যাগ বই এলি, এলি। ওই! ও চাচি, আফজলে আনি ডরাইয়া তোমারে কর না রে বা। এই এয়ারপোর্ট খানটা দেখতে বড় শখ করছে, তাই নাই কি? না রে বাবা, আমার ইতার কাম আছে বাড়ি। তাই দিতে হইতা না রে বা, আইও আমরা যাইগি। এরে গো, ফুয়া গুতা যার গি, দিলাও না খানি আফজলর লগে। আর কত বছর বাদে আইবো, তার তো ঠিক ঠিকানা নাই। হুয়াগির ঘরর হুয়াগি, হুয়াগির ঘরর হুয়াগি না খোটা দে, তুই যাগি লগে। তোর তো খাইয়া কুনু কাম কাজ নাই, যাগি, এয়ারপোর্ট দেখিয়া আইবে না, নাইলে ফেলাই না যাইবে কিনে, মাইলে না উড়ি। ইয়াল্লা, দেখলে নি মেঘনা? তারা দুয়ো ভাইয়ে কিলা হিংসা, ওটা আন্টারি কাইরা। ওই, ওই, তারা দুয়ো ভাইয়র বেদনা। ওটা আমরা দেখিয়া আমরাও হিকিলিমু। না রে ভাই, আন্টারি দেখতাম না, না রে ভাই, আমার মায়া, মায়া থাকবে না। এই, তোমরা দুয়োগি কুটুর কুটুর করিও না, দুয়োগি মিলিমিশি থাকিও। ও চাচি, যাইরাম গি তো। বিদেশর মাটিত নিজর দেশর সবরে আত্মীয় স্বজনরে থইয়া কিতা করমু? কাম কাজ করিয়া তো খাইতে অইবো। চাচি রে বো, বাবার লগে মাইর দরবার করিও না। মাইর দরবার করিও না, বাবার লগে দুইজন মিলিমিশি থাকিও। আর বাবার মুখে একটু খেয়াল রাখিও, বাবার বো। তুমিও চাচির মুখে খেয়াল রাখিও। অইছে রে পুত, ইখান কওয়া লাগতো নায়। তুমি তুমার খেয়াল নজর রাখিও। ভাইজান, তুমি চিন্তা করিও না। বাবা, আমার জন্য দুটা তার খেয়াল রাখবা। আন্ডে দিয়ে ভাইজান, বাবির খেয়াল রাখবা। ও চাচি, চাচি যাই রে কই? চাচি কই গেলা গো মার? চিন্তা করতাম না। কোথায় করিয়া গেছেন গিয়া? অইছে রে বা, আইও আমরা একবার যাইতাম, তো আচ্ছা, আইও যাও, দেখি। যাও, আল্লাহর হাওয়ালে। যাই গো মা। আজকে যদি আমার মাই থাকতা কত খুশি অইলাম। এরে হুনো, মিলিমিশি থাকিও, বাবার খেয়াল রাখিও। বাবার ঔষধ টাইম মতো খাওয়াইও, বুঝছো নি? চাচির লগে দরবার বার করিও না। বুঝছো নি, যাই গি? আমার কথা মতো নানি বাবর বাড়ি যাইও, বাবার কথা মতো ঘর থাকি বার অইও। আরে গো, আমার যে কষ্ট লাগে। কষ্ট লাগবো, কষ্ট লাগার কত, অতটা দিন দুইজন এক লগে আছলাম, এক চালর ভিতরে আছলাম, এক লগে থাকছি, খাইছি। অখন আমি যাইরাম গি বিদেশ, কষ্ট লাগবো গো। এতে শামসুল খান যখন বিদেশ যায়, তার বউয়ে যে কান্দন কান্দিছে, ইটা কুনু তুমি কান্দিছো না অখন পর্যন্ত। বাজার আনতে কুনু কিছু লাগে, বাবারে যে করাইও, তুমি চাইও বাজার আটো যাইও। তোমার মাতে লাগে যেমন আমি বাজারো যাই, আমি কুনুদিন গেছি নি? না, কইরা, আমি না তো প্রায় বিদেশির বউয়াইন্তে বাজার করাত লাগি যাই দিয়া, বুঝছো নি? এই আর কি। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। কইলাম না তোমারে, বাস, আমি কইছি তুমি যাই, বিদেশি লাগাচ্ছে না, বুঝছো নি? আর তুমি তো আমরা লগে যাইবা, আইও। আও। ইয়াল্লা, যাইতাম না। তাই কি? বাবা, আমার লাগি সাবুজি টাকা নিও। সাবুজি টাকা তুই কিতা? আমি খাইতাম, বাবা। দূর যা। ফেরতি মাত মাতিস না, ইটা অন্য কামর জিনিস। কিতা গো? আল্লাহ, ও বাড়ির চাচায় যে চকলেট আনছিলা বিদেশ থেকে, ইটা সাবুজি টাকা আনলাম। ও, বুঝছি, বুঝছি, বোমা চকলেট, বোমা চকলেট। এই দা। এই বিমান ছাড়ি দি ভাই। দোয়া, আইয়ার ভাই, আর দোয়া করিও গো ভাই। কান্দিস না বেশি, আয়। ওই, বাবাই বাড়ি কই গেলা? যেছা লাগিয়া মরউক্কা, বউত বড় শয়তান। ভাইকে শয়তান যার গিয়া, ইখান তার সহ্য নাই, ইচ্ছা করি তাই আমার শয়তান। জ্ঞান বুদ্ধি দিবা না, হইতে না, লাগে হইতে বড় গেলে দিতে হইবা। শয়তান, পুরানো শয়তান, আর ভিতর বালা নাই। আইয়া ঘুরে, আইয়া ঘুরে। পানি যাচ্ছে বাবা রে। আমার যদি একটু এয়ারপোর্ট থেকে এসে। আরে বাবা, আমার বাবা এসে। যাইগি, যাইগি। আমার যদি তনাই থাকতো, তোমারে কুলো করিয়া লইয়া গেলাম অনে, অত মায়া তোমার লাগি, কিতা কইতাম। আচ্ছা না। কফিলরে কইয়া উইয়া বুঝাইয়া দেখি 2-1 বছরর ভিতরে দেশ এক চক্কর আওয়া নি যায়। বুঝছো? ও বা, বাবা রে বউ, তারা কষ্ট করি আইও না, আমি যাইমু কিনে। কুনু এখান কথা কই, চাচার লগে মাইর দরবার করিও না, বুঝছো নি? তাইন তো করে হিংসুক মানুষ, বুঝরায় তো তোমার ভাই কিলা। ওরে বাবা, তুমি যাও, আমার তো বেজাল করার দরকার নাই রে বাবা। তুমি তোমার যাও, আল্লাহর হাওলা। ওই, আমিও একটা জিনিস বুঝি না, তারা ভাইয়ে ভাইয়ে অত হিংসা কেনে? চাচি বরাবর করি হিংসা, তার ভিতরে হিংসায় বদ্ধ বড়, এর বাদে তো চাচা পালাই যাইতে পারতায় না, কিতা বাবাজি? ওরে পুত, তুই ঠিক কথা কইছস। তোর চাচার যদি হকল মাত ধরি, তে ডেইলি মার্ডার করা লাগবো, আর মাইর করা লাগবো। ওই, কিতা করবা? আর মাতামাতি করার দরকার নাই, দয় দরবার দরকার নাই। সব খেয়াল করি থাকিও, মিলিমিশি থাকিও, যাইগি আমি, লেট অই যার গি আমি। অইছে রে পুত, যাওগি, যাওগি। যাই আর কি। যাইগি, যাইগি। ইয়া আল্লাহ। ইয়া আল্লাহ, ইয়া আল্লাহ। যাইগি, যাইগি। সাবধানে যাইও আর কি, আমায় ফোন দিয়া আর ইনো কুনু, আব্বা, বেয়াদবি নিও না, কুনু বেটির বায় যাইও না। না, না, ইটা জীবনেও না। কফিলর বউ আইলেও যাইতাম না। আব্বা, যাই আর কি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। অইছে, আইও গো মাই, আইও। অইছে বেটি, আইও। আব্বা গো, আমি একলা থাকমু কিলান গো আব্বা? অইছে গো মাই, আও, আও, আও। আমার কাপড় পড়ি গেছে আব্বা, বলছে। বুঝবায়, দেখি যাউক। ও ভাই, আমার মাথার উপরে দি যাউক, আমি বাড়ি বাড়ি যদি নিচে লামাই না, আমি আমার বাপর ঘরর, আমি আমার বাপর ঘরর না আর কুনতা, কইয়া দিলাম। ও ভাই, যাইতো না নি, মাথার উপরে দি যাইবো, আমি বাড়ি বাড়ি সিলর লাগান নিচে ফালাই। ই কিতা, কুটালে দেখি বাড়ি দিলা, কিতা করতা? জানোস না নি? ওই যে গেল কইয়া, আমার এই গাঁও দুসারাই যাইও আমার লগে, আইও আমার লগে, আমার ভাই দুশমন অকল, আমার ভাইর গুয়া যাইবো কি আমার মাথার উপরে থেকে, আমার বাড়ির উঠানোর উপরে দি বিমান যাইতে পারতো না, বিমান যাইতে পারতো না আমার বাড়ির উঠানে দি। ইয়াল্লা, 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 কত বড় ডাকাইত দেখরায়, সিধা করে সিধা, কেল্লা কিতা করবে বড় ইয়াল্লা সিধা অইবা। কত বড় ডাকাইত দেখরায় নি, ও কুটা গুটি বলে বিমান লামাইতে পারি পারি। এই, এই, দেরি মাত না, আমার মাথার উপরে কুনু গিয়া লুকমা দিবায় না, আমার দুশমনর ফুয়া বিমানে যাইবো কি মাথার উপরে দি বিমান লামাইলিমু বাড়ি মারি, যাইতে পারতো না, যতটা বিমান উপরে দি যাইবো আমার বাড়ির উপরে দি, আমি বাড়ি আইয়া কুটা দি নিচে লামাইমু, আমার দুশমনর ফুয়া আমার মাথার উপরে দি যাইতে পারতো না, না করি দিলামু। উন্ডে নিবেন না? বিয়ামলে করে বিয়ামল কুনানুর। উত্তরে, দক্ষিণে, পূবে, পশ্চিমে সব মুখায় বিমানে ডাকে বিমান যায়। তোমার বাড়ির উপরে দি যাইবো কি না, না তুমি কইতায় পারবায় নি। এরে গো, সরকারি রাস্তা, সরকারি বিমান। তোমার বাপর ক্ষমতা আছে নি বিমান নামাইতায়? কও চাইন অখান আমারে। দূর বাদি সারপুরি। উপর কিতা সরকারর নি? উপর আমার বাড়ির উপর। আমার রাস্তা যদি অয়, তে ইখান সরকারর অইতো। ইখান উপর সরকারর না, না মিলিটারিরও থাকুক। আমার বাড়ির উপরে দি, আসমানর উপরে দি যাইতে পারতো না বিমান। দুশমনর উপরে যাইতে পারতো না, আমি বাড়ি বাড়ি নিচে লামাইলিমু, আমি আমার বাপর ঘরর। দূর হ, দূর হ। এর লগে বাইতা কুনু ফায়দা নাই। বেলাইস না, ধরো, ধরো। ধরো, ধরো, কি তো ওই বাইরে, বাইরে। আর কি আলো, কিতা তুমি কিতা করতা? খালি দেখিস, দেখিস। মাতিস না। ভাই, কিতা অইছে? কিতা? তোমার ফুয়া আমার বাড়ির উপরে দি যাইতে পারতো না রে বা বিমানে। আমি বাড়ি বাড়ি নিচে লামাইলিমু, তোমার ফুয়ারে ও বাড়ি বাদে যেতা বাজাইতাম। বিমান লইয়া যেতা বাজাইতাম, আমার বাড়ির উপরে দি যাইতে পারতো না। বাড়ির উপরে দি যাইতে পারতো না। কিতা পাগল অইতাম? কিতা পাগল অইতাম? ও বা বড় ভাইসাব, তোমার তো ভাতিজা গেছে বিদেশ, তুমি কিতা বাড়ি মারি বিমান লামাইলিতে পারবায় নি? কিতা যে মাতছে, আমার পাওয়ার কম নি। এক বাড়ি বাড়ি বাতার করি নিচে লামাইলিমু, যদি তোমার ফুয়া বিমানে আমার বাড়ির উপরে দি যাইবো। আমার বাড়ির সীমানার বাড়াবায় যাউক, কুনু সমস্যা নাই। কিতা মাতছে, খালি আওয়াজ দেখি, খালি ডাকো, ডাকো, খালি আমি দূর। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। বাবা, ই পাগলামি খান্তা করিও না। বিমান যদি বাড়ি মারি নামাও বা, বাদে সবতা জ্বলিয়া পুড়িয়া মরবায়। এর বাদে রে বা, তুমি তাইন বালা আছো, তুমি তাইন দৌড়িয়া বাগতা পারবায়। আমি তো রে বাবা দৌড়িয়া বাগতা পারতাম না, হ্যাঁ। বড় গেলে জিদ অইবায়। বেটার ক্ষমতা আছে না, কুটাই দি বিমানে গু ফালাইতে হয় না, আর জ্বলতো ঘর। দু মান দু পাগলি রে পাগলি। এই আফজল, ইতা পাগলামি দেখার সময় নায়। আয় ঘরো আয়। কিতা পাগলামি দেখার? কিতা পাগলামি দেখার সময়? দেখো, দেখো। তাইন বড় অইছইন, হিংসায় তাইন মরি যাইরা। কিতা হিংসা? এগু বিদেশ গেছে, যাউক না কেনে? কিতা, কিতা হিংসা? আমিন করতা, কিতা হিংসা? যাগি, ওঠ। তোমার মাঝে বদে ভরা। দূর যাগি। তুমি আমার বড় ভাই কেনে অন্য কুন্তা করলা? দূর যাগি। আইও। দূর যাগি। দেখি তোর বাবা যায় কিলা। দেখি ও ভাই আসমানে দি যায় কিলা, আমি বাপর ঘরর। ও ভাই, আইছে, আইছে। হরি যা। তোমারে পাগলা গারদ তনে নেওয়া লাগবো। ওই, ওই। যে নাই, আমি মতই যে নে। এক ফারে তারে যেন হুতাইমু, যেন হুতাইমু, এক ফার মারমু, তার পেটে দিয়া রাখি দিমু। কেউ দিবাই? কার পেটে দিয়া রাখি দিবে ওলা? ইয়াল্লা, ইয়াল্লা। আইজকুর দিনটাও মনে হয় কুফা। খালি মাইর আর মাইর। এই, মাইর নায়, মার্ডার। ডাইরেক্ট তার পেটের ভিতরে চাক্কু হারাইমু আমি। ও মাই গো, মাই গো মাই। ভাই রে বা ভাই, আমি কুন্তা করছি না। তোরে কে চাক্কু মারতো? বেশি পাকনামি করস। এর লাগি কইছি বড় গেলে তুই সিধা অইবে। আমি মাতি। পতি ভাই, তুমি কার ভিতরে দি তুমি চাক্কু হারাইতায়? যারে সামনে আইমু এর পেটে দি চাক্কু হারাইমু। কেনে? গাঞ্জার টেকা দের না কেউ আমারে। ইয়াল্লা, ইয়াল্লা। 1.5 টেকার গাঞ্জার লাগি পরার ফুয়ারে কিতা মারিলতায় নি বা, হি? এই, 1.5 টেকার গাঞ্জা কইতে না করলাম। 1.5 টেকার গাঞ্জা ধরা খাইলে লাখ টেকা লাগে ছুটতে আইতে। ওই সে রে বুঝু না, ওর ইয়া মর গিয়া, ইনো মাঝে ফেমাস না। কেমনেও জান বাঁচে না। বাড়ির মাঝে যে বেঙ্গা লাগছে, ফুরুত চাচার বাবায়। তোর বাপে আর চাচায় বেঙ্গা লাগবো না নি বেটা? তুমরার বাড়ির নাম আমি দিছি বেজালি বাড়ি, বুঝছস? তোর বাপ অইলো একটা হিংসুক মানুষ। হ্যাঁ জানি, তুই কাম করিও। ও যে কথাখান গেলে নি, যে কথাখান কইছে না, ও কথাখান আমার বাবারে গিয়া কইও। কেনে কইতাম পারতাম না, কেনে কইতাম পারতাম না? ও, যাও। ছোট ভাই, এক কাম কর, ওখান থেকে 100 টেকা দে ভাই, রাখ, 1000 টেকা দাম চশমার, রাখিলা যা। আচ্ছা। যা, তোরে মায়া করি দিলাইছি ভাই। আচ্ছা, নি টেকা? 100 টেকা দে। আহ, গুল্লি খাইতাম, টেকা নাই, আর তুমি কইরায় 100। যা, যাও। বাবারে কোনটা কইও গিয়া। যা। যা কইলাম। আরে যাই, মনে তো ভাই বোন। গাঞ্জার পয়সা আনলে না, একটা মাইনষে দেয় না। দেখরা নি, 4 আনা দাম দিল না। যাও রে যাও, গাঞ্জার পয়সা উদ্ধার করমু, যারে পাইমু এর পেটে দি চাক্কু মারমু। তুই যদি আমার হইতি রে, ও বন্ধু, আমি হইতাম তোর, কুলেতে বসাইয়া তোরে করিতাম আদর রে। তুই যদি আমার হইতি গো সুমনা, তুই যদি আমার হইতি গো। গলা শুরু যারগি। শালার গাঞ্জা। যুদিন গাঞ্জার টেকা টুকা পাই না, প্যান্ট ওটা তো আছে, 650 লইছিলাম, সে 200 টেকা দিলে বেচিলিমু, তবু গাঞ্জা খাওয়া লাগবো মুই। যাইবে কি, ময়লা লাগাইলা আছে, ধইয়া ধইয়া বেচিলিমু প্যান্ট। 200 টেকা না দিলে 100 টেকা তো দিবে, 100 লইছে। কিতারে মতই, ই তিন পথর মুখো দেখি হুতি রইলে, কুন ধান্দা করস? আন্দারে আন্দা, তুই আন্দা, রাইতে দিনে কর ধান্দা। আমি আমার যে ধান্দা করি, তুমারে মাতাইছি না আমি। তুমি কুন রাস্তায় যাই যাও, যাও। আমি যাইতাম গি, না হি যাইমু গি? তে ওখান তা কও চাই নাই, চাক্কু কু লগে না খালি? শরম দিরায় রে মেম্বার। হিদিন ঠিক আছে খালি আছিল, আজকে কিন্তু মোর কোমরো চাক্কু আছে কইলাম। আইজ চাক্কু লগে নায় নি? কুনবায় দেখি চাই, দেখি। দূর রে মেম্বার। হ্যাঁ। বুঝো না নি? মাঝে মাঝে মারামারি, চাক্কু কু লগে না। ও মেম্বার সাব, হ্যাঁ। এক কাজ করইন না কেনে? ওই দিন যারা প্যান্ট, হ্যাঁ। হকার মার্কেট তো লইছি 650 টেকায়। হ্যাঁ। 200 টেকা দিলাম না কেনে? প্যান্ট আরাম পাইবা, আরাম আছে প্যান্ট। হ্যাঁ? আরাম আছে, জিন্সের প্যান্ট। হ্যাঁ? এখন প্যান্ট বেচিলতে নি 200 টেকায়, তে তুই চলবে কিলা? লেমটা আটবে নি? ও মেম্বার, এক কথা যেন কইলা, গাঞ্জা পাইয়ার না, প্যান্ট পিন্দা এটা লেমটাই এটা সমান অই, বুঝছো নি? গাঞ্জার পয়সা মিলাইতে না পারলে, প্যান্ট না বেচতে পারলে, হুনো, ভিক্ষা কইরাও, আমি আমার গাঞ্জার পয়সা মিলাইমু কইলাম। আইয়া কাম পাইয়ার না, তোর প্যান্ট লইতাম। এই, তোর কোমরে আর আমার কোমরে সমান নি? যাগি কই যাইতে যাগি। লইতে না? না। হ্যাঁ? না। 400 টেকায় বেচমু, 400 টেকায়। পস্তাইবে। অত বড় খবিস দেখো। জানে কর থাবা মারি। ওই, দুইটা থাবা মারি তোরে। হ্যাঁ? লইতায় নি? ঠিক আছে। দূর, দূর। খালি দূর দূর কইরো না মিয়া, চাক্কু বড়ি দিমু পেটে দি কইলাম। কত বড় খবিস দেখো। গাঞ্জার লাগি পিন্দর প্যান্ট পর্যন্ত বেচিলিতো চার। আর ইখান ঠিকও, আমরার সমাজর জুয়াকুর, মদুরি, গাঞ্জুরি ইতা একই। তারার যখন নিশা টান মারে, ঘরর বউ বেচিলায়। ও লাল ভাই, লাল ভাই। কিতা ভাবি? ও ভাই আও। কিতা অইছে? তুমি কিতা চিন্তা লাগি ভাবি রে? যাও মাতো, তুমার ইয়ো ভাইসাবে কইলে। আর চাচার লগে আর চাচির লগে মাতাইয়া দিলে। আচ্ছা। তুমি মাতো, হ্যাঁ? আচ্ছা। বাবা, কিতা করে বেলা তুমি? বাবা, লাল, ইতা আগে লাগিয়া। আগে লাগান তুমি মজাও আনতায় না, কুন্তাও না। বিদেশ থাকি কিতা পাঠাই দিও। আচ্ছা, আমার লগে যাবো, কিতা পাঠাই দিও। আমি খাইতাম, বাবা, লগে মাততে নি। কিতা অইলো? তুমি মনো করিছো নি? হ্যাঁ। আমি তাড়িয়া পলিথিনর তলে 100 টেকা দিতাম, কিন্তু তুমি আনছো নি? দূর যা, দূর যা, আমি ইবা গেছি না। আনো, কাকুন জমা দিতে তুই। তে কে নিলো? কে নিলো? আমি কিতা? আচ্ছা, মানে, আমার লাগি গো, আর মেন্নার লাগি গো বেটি দিও। কিতা? দুইটাই যাবো দিতে নিলো। কে রে? তুই মাতো। কে? তকলিফ কি কো বাবা, করে না, করে না, করে না। তোর তকলিফ না। কে? আমার ভাই বিদেশ থাকি মাতো। কোন ভাই? তোমার ভাতিজা ভাই। খাওয়া লাগতো না। আমার এমনি বান্ধি তো, এমনি বান্ধি তো। দূর, ইতার লগে মাততাম না, ইতার লগে মাততাম না। যাইবার সময় কি একলি করে গেছে এখন? আবার মাত্রে বাবা, উবা। ও আমার আল্লাহ, কও মাততাম না তার লগে। তাইন আমার কিতা? আমার দুশমনর ফুয়া। দাও বালিয়া মোবাইল। ইয়াল্লা, ইয়াল্লা, মাতিও না, তুমার আল্লাহর লাগি। ফুয়ায় হুনের মোবাইল, বাদ দেও। হুনো কাজে আমার আল্লাহ, আমার আল্লাহ কি বাড়ি কথা, দূর করে লিয়া, এমরা দিবা। না, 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 আমি মাততাম না। গোলাম বাচ্চা কর। মাইনষে কি করলে আমার টেকা দিবা নি, আমার এমরা? ইয়া মাবুদ, বিদেশ গেছে। মোবাইল নিয়ে আছে, মোবাইল নিয়ে আছে। এখন শান্ত হইছে না, কি জানি জল। না, না, আমার দুশমনর ফুয়ার লগে মাততাম না। কিতা রে? ও পুত, কুনতা বুঝা যায় না রে পুত, নেটওয়ার্কে যে সমস্যা করে। বান্দির ঘরর বান্দি, বান্দির ঘরর বান্দি, বান্দির ঘরর বান্দি। শোনা যায় না। বান্দি। অলিক চা, আপনে খিয়াল করউক্কা। মন্তাজ চা, আপনেও খিয়াল করইন। তান ফুয়া বিদেশ যাওয়ার বাদে ই জাগা জমিন লইয়া অত বেতাল কিতা? না, না, যাওগা, জাগা জমিন লইয়া আমি তুমারে উঠিয়া কই। অখন আমার ফুয়া বিদেশ যাইতো, আমি মনে অইলা মানিকর লগে মাতিয়া বিচার এক ব্যবস্থা করলাম। হে উঠিয়া কইছে, "আগ থাকি টেকা রেডি রাখো।" অখন আমার ভাইরে উঠিয়া কইলাম, "ও, আমরা বাবাই কি এক সম্পদ মানে অনো আজকে আর অইব রইছে।" হে আধাখান পায়, আমি আধাখান পাই। অখনো বাট রইছে না। অখন হে রেজিস্টারি করিয়া দের না। কইলাম, "আমার খানটা আমি বেচিলাই," অখন কই দিতো নায় বুলে, আমার ফুয়া বিদেশ যাইতো, তা কুন মাত মাতে বা? আচ্ছা, আমারে অখান তা কছাইন, অখনো কিতা আলাদা রেজিস্টারি অইছে না? না, না, আলাদা আলাদা অইছে, তার লাগি তো টেকা, তাইলে তারে আমি কইলাম অনে। ওবা মেম্বার, হ্যাঁ। আমার ফুয়া অলা বিদেশ যাইবার সময় কইছলাম ভাইরে, অখানতা দিলাও রে বা আমারে, আমার ভাগ বাটুরা করিয়া আমার যেখান পাই অখানতা দিলাও, আমার ফুয়ারে বিদেশ পাঠাইলাম, টেকার দরকার। তাইন দিলা না, অখন আমি দিলাইমু কিলা? ও বাবা রে, হে আমার লগে হিংসা। ওবা ভাইসাব, আমি হিংসা কররাম না, হিংসা তো কররায় তুমি। ইয়াল্লা, খালি হিংসার মাত। ভাইয়ে ভাইয়ে হিংসা কররায় আর বেদনা। ও বাবা, জাগা বেচিয়া কিতা বিদেশ গিয়া লাভবান অইতা পারবায় নি? ওবা মেম্বার, ও আমার ভাইর লগে মাতো রেবো, তার লগে আর আমার বনতো নায়। ও বাড়িও এখানো রইছে, ও বা বন্ধ তুরা জাগা অখানো এক রইছে, ও মরিলে গু আইনা বাট বাটুরা করিয়া, মনে করলে যাত্রা যাত্রা করিলাম। এবলা যেছা যেছা বেচো, কেউ লাগে কেউ নাক গলাইলা না, না কিতা? অখানতা মাতো, অখানতা মাতো, তার লগে আর আমার বনতো নায়। হে অখন ফুয়া বিদেশ দিলাইছে, যেমনে মনে চায় এমনে আমার লগে বেটাগিরি দেখাইবো। ওবা, বনতো না কে কইছে? তুমি বড় আর তাইন হুরু, বুঝছো নি? তুমার কথা অবশ্যই তাইন মানবা। ওবা অলিক চা, ভাগ বাটুরা তো একদিন না একদিন করাউ লাগবো। তে কাম করি, আমি মরির একজন আনিলাই, আনিয়া দুইও ভাইর যা সম্পত্তি পাইতায়, মনো করো আধা আধা ভাগ বাটুরা করিয়া দিলাই। কিতা কও? মেম্বার সাব, তুমি ঠিক কথাউ কইছো। আমি মানি, আমার বড় ভাইর কথা আমি ফালাইতাম নায়, আপনার কথাও ফালাইতাম নায়, কিন্তু আমার ভাইয়ে আমারে মানে না, দুই চউখে আমারে দেখতো পারে না। ফুয়া এগু বিদেশ পাঠাইছলাম নি, আরো বিপদ, বিপদ, আমার ভাইয়ে দুই চউখে আমারে দেখতো পারে না। আপনে যেলা ভালা বুঝইন মেম্বার সাব, এগু মরির আনিয়া, অন্যান্য ভাগ বাটুরা করিয়া তান গুনি তানরে দিলাউক্কা। ইয়া আল্লাহ, ইয়া আল্লাহ, তুমি যেতা কররায় নানি, আল্লায় ইতা বরদাস্ত করতা নায়। অখনো সময় আছে, ভালা অইযাও। ও বাবা, ওই যে আমার ফুরুতায় কান্দিছইন। ফুরুতারে তুমি কষ্ট দিও না, অভিশাপ লাগি যিবো। আমি বিদেশ যাইতাম না, আমার বিদেশ যাওয়া লাগতো না, আর জাগা জুগা ইতা বেচাও লাগতো না। ওবা চাচা, হুনো এখান কথা কই, জিদ হিংসা ইতা ঠিক নায় রে বা, পারে না, ইতা ধ্বংস ডাকিয়া আনে। ও তুমার ছোট ভাইর বায় চাইয়া দেখো, বেচারার ভিতরে কুনু জিদ হিংসা নাই। আল্লায় দেখো, তান ফুয়ারে বিদেশ পাঠানির ব্যবস্থা করিলাইছইন। আর তুমার ভিতরে বুঝছো নি, বেজার অইও না, জিদ হিংসায় ভরা, যার কারণে দেখো, তুমার দুই ফুয়া আল্লায় প্রতিবন্ধী দিছইন। মেম্বার, আসলে ঠিক কইছো, আমার ভিতরে কিছু হিংসা, হিংসা অউ কারণে আমি মন্তাজ আলীরে কুন্তা করতাম পারলাম না। আমার দুগু ফুয়া, অথচ আমি বড়, কিন্তু আমার ভাইয়ে তার ফুয়া বিদেশ পাঠাইলো। অউ হিংসা অউ কি, তার ফুয়া গেলোগি, আমি কুন্তা করতাম পারলাম না। আর অখন যে কথা কইছো, হাছত চিন্তা করি দেখলাম, ই দুনিয়ায় কুন্তাউ না। হিংসা করিয়া শেষ পর্যন্ত পরিণতি অইবো কয়বর, কয়বরো গিয়াও শান্তি মিলতো নায়। আর আল্লায় আমার দুই ফুয়া আরুয়া দিছইন, একমাত্র আমার দোষে, মা বাবার দোষে বাইচ্চা কাইচ্চা আরুয়া প্রতিবন্ধী অয়। ভাইরে, আমারে মাফ করি দিলা। আর হাগু আমার ভাতিজা, আমি আর ইলা হিংসা বিদ্বেষ করতাম নায়। আর মন থাকি ছাড়ি দে, যদি তুই ভাইরে অভিশাপ দিলাস, তে ভাই জিন্দগি তামাম অইযিবো, উন্নতি অইতো নায় রে ভাই। মাশাআল্লাহ চাচা, অত সুন্দর মাত মাতরায় বা, অতাও তো বুঝর মাত, মুরব্বি মানষর মাত। ওবা, অলিক চা, দেখছো নি তুমার ভাইর ভিতরে একটা বুঝ আইছে, দুইজন এক কাম করো, অখন মিলি যাও, ইতা হিংসা বিদ্বেষ রাখিও না। আরে ভাই, ভাইরে মাফ করি দি, ভাইরে মাফ করি দি, ভাইরে মুক্তা করি দি। আর আপনারারেও কইয়ার, ভাইয়ে ভাইয়ে কুনুদিন হিংসা বিদ্বেষ রাখবা না, নাইলে ই বংশর মাঝে আয় উন্নতি আইতো না।